우리 어렸을 때 집 밑에 수영장이 있었어. 맞아요. 엄마 없을 때 그러니까 수영 수업 받고 이러면 언니가 맨날 있었던 거. 맞아. 학교 갔다 와서도 나 봐줘. 난 별로 봐주기 싫은데 엄마가 싫었대. 내려가서 수정이 좀 봐주고 오라고 좀. 봐주다치. 옛날에 언니가 인어공주 수영 가르쳐줬는데. 뭐야? 기억 안 나냐? 기억 안 나? 언니가 수영 이거 mermaid swimming 이러면서 아 인어공주 수영 옆으로 누워서 이렇게 하면서 물을 이렇게 받는 거를 바스켓에 이렇게 이렇게 하면서 가는 거야. 근데 이게 다리가 막 움직이면 안 되고 공주처럼 나 얘 기억나. 맞아, 나도 맨날 울고 있었어. 아, 왜 울었어? 왜 울었어? 선생님이 뭐라 그랬어. 얘 기억은 항상 네 뒤에서 숨어 있었어. 맞아 맞아. 근데 어느 순간부터 당당해졌어. 맞아. 어느 순간부터 당당해지고 있잖아. 어느 순간부터 이렇게 커졌어. 맞아. 어느 순간부터 우리보다 커. 그랬지. 내 기억에 수정이는 우는 거였어. 별거 아닌 건 선생님이 뭐라 그랬어. 근데 수정이랑 나랑 둘 다 슬퍼서 울지 않아. 열받아서. 열나면은 눈물이 막 나. 수정이가 무대 하는 거 보면은 깜짝깜짝 놀라요. 아, 제가 저런 애가 아닌데 약간 사회생활을 일찍 하면서 좀 성숙해진 것 같아요. 전 옛날에 처음에 이제 카메라 테스팅 하고 막 이럴 때 카메라를 못 쳐다보고 울었거든요. 저는 그 정도였어요. 언니 울었고 전 하기 싫어서 화장실에 숨었어. 제시카와 크리스탈. 수줍음을 눈물로 표현할 수밖에 없었던 그녀들의 어린 시절. 지금 그 시간들을 다시 추억하게 될 줄 누가 알았을까? 저희가 원래 숙기가 되게 없거든요, 둘 다. 그러니까 어렸을 때부터 그랬었어요. 어렸을 때부터 계속 그랬어, 너는. 아니, 예뻐서 쳐다보는 건데 어릴 때도 되게 예뻤거든요. 예뻐서 쳐다보면 항상 이렇게 숨어있고 울고 이제 수혜가 너무 숨고 이러니까 그냥 너 예뻐서 그러는 거야 이러면 어릴 때부터 그랬거든요. 몇 점 한 것 같아요. 맞지? 되게 귀엽게 한다. 아까도 느꼈지만 뭐가 귀여워. 드라마 한 번 더 할 것 같아. 해봐. 저 저 불빛 봐봐 저. 어? 저 불빛 보면 안 한다. Will I ever feel again? I'm a silhouette chasing rainbows on my own. 그녀들에게 들은 예상 외의 대답. 한없이 강할 것만 같았던 그녀들은 사실 한없이 여렸다. So I watch the summer stars to lead me home.